ఆ, 5 ప్రకటించిన తర్వాత ఎంతమంది లేస్తారో చూద్దాం. ఇప్పుడు కాదు. హల్లెలూయా. మరి క్రీస్తు శిలువలో పలికిన 7 మాటల్లో నుంచి మరి 4వ మాట మనము చూద్దాం. ఆల్రెడీ మనకి 4 మాటలు 5 మాటలు దైవజనులు చెప్పడం జరిగింది. మరి 4వ మాట ఎడబాయుట అంటే చెయ్యి విడవటం అంటే చివరి క్షణము. మరి యేసుక్రీస్తు వారు పలికిన 7 మాటల్లో ఫస్ట్ 4 మాటలు ఒక భాగంగా తీసుకుంటే చివరి 3 మాటలు ఒక భాగంగా ఉంటాయి. ఎందుకంటే ఆయన దేహాన్ని అప్పగించే ముందు ఈ 4 మాటలు మనం జ్ఞాపకం చేసుకోవచ్చు. మొదటిది క్షమాపణ, రెండవది వాగ్దానం, మూడవది బాధ్యత, నాలుగవది చెయ్యి విడుచుట. అంటే అప్పటి వరకు ఆయన పలికిన ఈ 3 మాటల వరకు దేవుడు ఆయనకి నా మొర ఆలకిస్తాడు అని ఆయన భావించి ఉండొచ్చు. ఎందుకంటే మనము కూడా కొన్ని కష్టాలు, నష్టాలు, ఇబ్బందులు, ఇరుకులు వచ్చినప్పుడు కొంత సమయం వరకు మనం ఏం చేస్తామంటే దేవుని ప్రార్థిస్తూ ఉంటాం, దేవుని సన్నిధిలో ఉండి గోజాడుతూ ఉంటాం, దేవుణ్ణి వేలాడుతూ ఉంటాం. ఎప్పుడైనా ఆ కష్టాల నుంచి బయట పెడతాడా, కష్టాల నుంచి ఇబ్బందుల నుంచి బయటకు తీసుకొస్తాడా అనేది చూస్తూ ఉంటాం. కానీ ఒకానొక పీక్ టైంలో అంటే మనిషి యొక్క ఆలోచన ఎంతవరకు ఉంటుందంటే ఒక సమయం దాకా మనము ఓర్పుతో సహనంతో ఉంటాం. కానీ ఒక సమయం దాటిన తర్వాత ఆ ఓర్పు సహనాన్ని మనం కోల్పోతాం. ఈ యొక్క విషయంలో కూడా మరి ఎడబాయటం అంటే దేవుడు బిగ్గరగా కేకవేశాడు. ఒకసారి ఆ వాక్యం చదువుకుందాం. మత్తయి 27:46 వచనం. ఏలి ఏలి లామా సబక్తాని అని బిగ్గరగా కేకవేశాను. ఆ మాటకు నా దేవా నన్నెందుకు చెయ్యి విడిచితివని అర్థము. మరి ఇక్కడ ఈ వాక్యం చూసుకున్నప్పుడు ఆయన అక్కడున్న భాషతో అంటే ఆయన ఎప్పటి వరకు ఉన్న భాషతో అక్కడ ఆయన దేవుణ్ణి ప్రార్థించడం అడిగింది. ఏంటి దేవా నా చెయ్యి ఎందుకు విడిచావు అంటే మరి యేసుప్రభు వారికి తెలియదా? ఆయనకి తెలుసు, సర్వమ్మ ఎరిగినవాడు. ఆయనకి నేను సిలువ వేయబడతానని తెలుసు, నన్ను జనులు హింసిస్తారని తెలుసు, జనులు నన్ను ఒక దొంగగా, ఒక దోపిడీదారుగా, అన్ని విధాలుగా నన్ను చేస్తారని ఆయనకు తెలుసు. కానీ ఈ మాట ఎందుకు వచ్చిందంటే మానవ స్వరూపిగా, మానవ రూపంలో ఉన్న ఆయన మానవుడిగా ఎలాంటి ఆలోచనలు కలిగి ఉన్నాడో ఈ యొక్క 4వ వాక్యం మనకు తెలియజేయబడతా ఉంది. మనము కూడా అదే స్థితిలో ఉన్నప్పుడు కొంత సమయం వరకు ఓర్పు సహనంతో కలిగి ఉండి కూడా కొంత సమయం దాటిన తర్వాత ఇంకా ఏంటి దేవా నన్ను విడిచిపెట్టేశావు, ఏంటి దేవా నన్ను వదిలేశావు. దావీదు గారు కూడా అనేక కీర్తనలు రచించారు. ఏంటి దేవా నన్ను వదిలేశావు, ఏంటి నన్ను విడిచిపెట్టావు, నిన్ను గుర్తు రాలేదా, నన్ను జ్ఞాపకం చేసుకోలేదా అని దావీదు ఎన్నో కీర్తనలు, 1 కాదు 2 కాదు అనేక కీర్తనలు ఆయన రచించారు. మనం కూడా అట్లాంటి స్థితిలోనే ఉన్నాం. కానీ దావీదు చేసిన ప్రార్థన ఏంటంటే ఎంత ప్రార్థన చేసినా, ఎంత దేవుణ్ణి అడిగినా సరే చివరిలో దేవా నీ చిత్తము అని చివరిగా అన్నట్టుగా మరి యేసుప్రభు వారు కూడా ఆ మాట అని మరి చెయ్యి విడవడం జరిగింది. ఈ యొక్క తండ్రి యొక్క మాటను దీవించునుగాక.